เว้าเรื่องนิสัยของหมู่สัตว์ นิสัยคน นิสัยหมู่สัตว์ นิสัยโลก บ่ว่าสิเฮ็ดหยังก็แล้วแต่ ล้วนแล้วแต่เป็นการลงทุนหากำไรทั้งเบิด นั่นแหละ นั่นคือสัตว์ทั้งหลายมันเวียนว่ายตายเกิด เพราะว่าความยึดมั่นถือมั่น ในความอยากได้ อยากดี อยากมี อยากเป็น ถือว่าสัตว์คนมื้อนี้ ที่สิบ่ลงทุนเพื่อหากำไรโดยมีแต่คนดอก บ่มีเลย ถึงว่าพวกเฮาถ้าอยากรู้จักบุญแท้ๆ อยากรู้จักบุญ คำว่าบุญคือความหมายของคำว่าบุญ แล้วก็รับเอารสชาติแห่งบุญให้มันได้ ให้มันเป็น เฮาลองให้ เฮาให้โดยบ่หวังสิ่งใดตอบแทน โดยบ่ได้ว่าอยากได้หยังใดๆ ทั้งสิ้น บ่มีความปรารถนา บ่อธิษฐานขอ ให้โดยบ่มีความคิดเข้าไปปนในหั้น คิดว่าอยากได้นั่นได้นี่ ดีมีเป็นหยัง บ่มีเลย บ่ว่าสิให้ข้าวน้ำเนาะ อาหาร นั่นแหละ ข้าวน้ำอาหาร ยารักษาโรค ตลอดเสื้อผ้า เครื่องนุ่งห่มต่างๆ ที่อยู่อาศัย ยารักษาโรค หรือช่วยเหลือคนเจ็บไข้ได้ป่วย แล้วบ่ต้องคิดหยังเลยนะ บ่ต้องมีอธิษฐานขอ บ่ต้องมีความปรารถนา เฮาสิได้รับรสชาติอันที่หาประมาณบ่ได้ แล้วเฮาสิได้รับความรู้สึกที่หาความรู้สึกแบบโลกๆ มาแทนบ่ได้เด้ ลองให้โดยบ่หวังสิ่งใดตอบแทน ที่มันให้ส่วนมากมันก็หวังตอบแทน มันเลยบ่เข้าใจ คนที่บ่มีหยังเลยคือคนที่บ่มีภาระ คนที่ยังมีความปรารถนา ความอยากได้ อยากดี อยากมี เป็นคือคนมีภาระ บ่ว่าแต่ภาระหาเวปัญจขันธา หนักในรูปร่างกายของเจ้าของเอง เพราะว่าเที่ยวเวียนว่ายตายเกิด เข้าร่างนั่น เข้าร่างนี่ ร่างสัตว์ ร่างผี ร่างเปรต อสุรกาย ร่างคนแน่ โพชพรหมเทวดาแน่ เวียนว่ายตายเกิด นี่หนัก หนักขันธ์ห้า หนักขันธ์สี่ หนักอยู่ในโลกนี่ หนักโลกอยู่นี่ แบกโลกอยู่นี่ ลองให้โดยบ่ต้องมีจุดหมายใด ลองให้ทาน บ่ว่าสิให้ทานสัตว์ บ่ว่าให้ทานคน บ่ว่าให้ทานพระก็แล้วแต่ บ่ต้องไปมีความหวังว่าอยากได้หยัง สิ่งสิได้เกิน คือเฮาสิคิดหาแนวไปเทียบมันบ่ได้ บอกว่าให้โดยบ่หวังผล และมัน พวกเฮานั่นเคยมีตั้งแต่ว่า ขนาดว่าไปทำบุญ มันบ่แม่นทำบุญอันนั้น ไปลงทุนในการลงทุนน้อย อยากได้ของมาก ว่าแต่ทานเงินเข้า 100 หนึ่ง คำอธิษฐานขอ ไหลมาว่าซั่นแน่ นั่นแหละ มันเลยก็เลยเกี่ยวข้องในความอยากได้ อยากดี อยากมี อยากเป็น มันเลยเป็นคนที่ยังมีภาระมาก ภาระ ต้องกลับมาแบกขันธ์ห้าใหม่ ต้องกลับไปแบกขันธ์สี่ใหม่ก็มั่งเนี่ย ขันธ์ห้าคือร่างกายมนุษย์ สัตว์ ขันธ์สี่คือเวทนา สัญญา สังขาร วิญญาณ หรืออาจจะไปเป็นเปรต อาจจะไปเป็นเทวดา ตกนรก นี่แหม เดรัจฉานนี่เป็นขันธ์ห้า เนี่ย นี่แหละจึงบอกว่าให้โดยบ่ต้องหวังหยัง บ่ได้มีภาระเด้ บ่ได้ไปรับหยังอีกเด้ สำบาย สำบายอยู่ คนที่บ่มีหยังเลยนี่ คือคนที่ภาษาโลกว่ามีความสุขที่สุด แต่ว่าภาษาธรรมบ่มีหยังเลยนั่นแหละ ลองเบิ่งเด้อ พวกใดก็ดี ให้โดยบ่ต้องหวังสิ่งใดตอบแทนกับคน ลองเบิ่งดู กับสัตว์ กับทุกอย่างนั่นแหละ บ่ได้คิดหยังเลยเนี่ย มันสิเอาภาระมาจากไส มันสิเอาความกังวล มันสิเอาความเร่าร้อนมาจากไส ทานที่มันได้นิพพานก็ทานแบบนี้ นิพพานแปลว่าดับ นิพพานแปลว่าเย็น นั่นแหละ ถ้าอยากรู้จักบุญแท้ๆ มีความดับ มีความเย็น มีความสงบแล้ว นี่ บุญอันเกิดจากการให้ทาน แล้วก็เป็นก้าวย่างเข้าสู่พระนิพพานได้ คือการให้โดยไม่หวังสิ่งใดตอบแทน บ่มีเลย บ่มีความคิดเข้าไปในหั้น ศีลก็ว่ารักษายากดอก คำว่าศีลนั่นน่ะ แค่เฮาคิดไม่ทำร้ายเบียดเบียนผู้ใดผู้หนึ่งให้เสียชีวิตและทรัพย์สินตลอดทั้งคนและสัตว์ นี่แหม จบอยู่แค่นี้เลย ภาวนาก็คือกันบัดนี้ ศีล ทาน ภาวนา ทาน ศีล ภาวนา ภาวนาแค่ว่าบ่ต้องอยากสงบดอก นี่แหม คิดเบิ่งดู แต่ทาน การให้ แต่มีความอยากได้ อยากดี อยากมี อยากเป็น ศีลเนี่ย มีแต่สิเอาว่า มื้อนี้กูสิงดเว้น กูสิบ่ฆ่านั่นฆ่านี่ กูสิบ่อันนั้นเฮ็ดผิดจั่งซี้จั่งซี้ นี่ มันจะก็ยังมีภาระอยู่นี่ เนี่ย จั่งซี้เด้ คือเพื่ออานิสงส์ อานิสงส์ของศีลให้ไปเกิดเป็นคนมีอายุยืนมั่ง ร่ำรวย มีโภคทรัพย์มากมั่ง นี่ก็ว่าไป นี่ยังเป็นอานิสงส์ คือมีความอยากได้อยู่เด้ บัดนี้กลับมาทำสมาธิ ก็อยากสงบ เห็นบ่ล่ะ มีแต่อยากกับอยากเนาะ มีแต่ภาระกับภาระเด้ ทานก็เป็นภาระ ศีลก็เป็นภาระ ภาวนาก็เป็นภาระ สมาธิ บางทีภาวนาก็อยากเป็นภาระ เพราะว่ามันมีความอยากตัวเดียว ถ้าว่ามาทำสมาธิด้วยความชิน ไม่เคยทานก็ขอ โดยการศีลก็เพื่ออานิสงส์นั้นอยากเป็นหนี้ มาภาวนา มันก็เลยชินจากหนึ่ง จากสอง จากสาม ภาวนาสมาธิเลยอยากสงบ เลยเอาความอยากมาขวางไว้เบิด ที่จริงบ่หาแต่อยากสงบดอก แค่รู้ลมหายใจเข้าออก มันก็สงบพอแฮงแล้ว แต่ว่าคนมันไปคิดหาซื่อๆ ไปคิดหาว่าเป็นแบบนั้น เป็นแบบนี้ซื่อๆ เด้ อยู่ในฮูดังนะ รู้ลมเข้า รู้ลมออก อาการนั้นอาการนี้เกิดขึ้น สภาวะนั้นเกิดขึ้น เกิดขึ้น ก็แค่ว่าบ่เข้าไปใส่ความคิดกับมัน รู้อยู่กับมันซื่อๆ นี่ นี่แหม มันก็ตั้งมั่นแล้วเด้ คำว่าสมาธิคือจิตสงบแล้วเด้ ตั้งมั่นแล้ว สงบนี่คือบ่คิดหยัง บ่คิดหยัง บ่อยากได้หยัง บ่เห็นหยัง บ่รู้หยัง แต่ว่ารับรู้ซื่อๆ หั้งบ่ว่ารับเอา แหละสงบก็ดี เนี่ย เน้นๆ เนื้อๆ จักว่าล่ะ ทานก็บ่อยากได้หยัง เนี่ย เบิดภาระ ศีลก็บ่ต้องไปตั้งใจว่าเพื่อสิเฮ็ดเพื่อนั่นเพื่อนี่ ก็เบิดภาระ สมาธิ จิตตั้งมั่นในความสงบ ก็บ่ต้องไปอยากสงบ นี่ก็เบิดภาระแล้วเด้นี่ แค่นี้ เฮ็ดง่ายๆ หนึ่งเด้ ย่างอยู่ก็เป็นสมาธินะ มันบ่อยากได้หยังนี่แหละ เป็นจั่งซั้นแล้ว นั่งอยู่แบบใดก็เป็นสมาธิ นอนอยู่ก็เป็นสมาธิเด้ สมาธิมันแปลว่าจิตตั้งมั่นในความสงบ อันเป็นอุเบกขา แม่นอิหยังสิมากระทบกระทั่งก็ช่าง มันบ่คิดนึกอิหยังเลย แต่ว่ามันรู้อยู่ในความรู้สึกนั่นแหละ ปีติเกิด ขนหัวลุกขนพองนั่นก็ซื่อๆ อยู่โลด บ่ต้องไปใส่ซื่อให้มัน แสงสว่างวูบๆ วาบๆ แวบๆ หรือขนลุกนั่นนี่ ก็รู้อยู่ซื่อๆ เนี่ย บ่ต้องไปใส่ซื่อให้มัน ว่ามันคือหยัง โอ้ อันนี้หูทิพย์ติ อันนี้ตาทิพย์บ่ บ่ต้องไปใส่ สิมีญาณนั่นญาณนี่บ่ บ่ต้องไปใส่ดอก อยู่ซื่อๆ โลด เฉยกับทุกสภาวะอาการที่เกิดขึ้นในกาย เฉยกับสภาวะที่เกิดขึ้นในหู เสียงอันเป็นทิพย์ รูปร่างอันเป็นทิพย์ อิหยังเป็นทิพย์ ก็บ่ต้องไปใส่ซื่อมันดอก ฮู้อยู่ซื่อๆ เฉยหั่นน่ะ นั่นแหละความสงบก็ดี สงบคือบ่คิด มันจะจบอยู่แค่นั้น เดี๋ยวจะพากันคิดยากหลาย ทานก็บ่ต้องหวังสิ่งตอบแทน แน่ มันจบแล้วเด้ เบิดภาระแล้วเด้ ศีลก็บ่ต้องไปว่าเพื่อ จบแล้ว แล้วก็รักษาง่ายๆ พร้อม แค่บ่คิดทำลายเบียดเบียนผู้ใด เสียชีวิตทรัพย์สิน แต่คนละสัตว์ จบเลย ภาวนาสมาธิ ก็บ่ต้องไปหวังว่าให้มันสงบดอก เห็นนั่นฮู้นี่ เป็นนั่นเป็นนี่ บ่ต้องเป็นดอกอรหันต์ก็เลย มันยาก ถ้ามันเป็นแล้วมันสิยากทันทีเลย นั่นแหละ จั่งว่านี่ ฟังทำความเข้าใจดีๆ แล้วน้อมไปพิจารณา แล้วทำอย่างว่าเบิ่งดู เฮาสิเบิดภาระของมันเองดอก นั่นแหละ เอาละ พอละ